సో ఈరోజు ఈ కార్యక్రమానికి అంటే 18 రోజులలో భగవద్గీత అవగాహన కార్యక్రమానికి ఇస్కాన్ మంగళూరు వారి తరపున మీ అందరికీ స్వాగతం తెలియచేస్తున్నాము. ఈరోజు మనము భగవద్గీత యథాతథములోని 4వ అధ్యాయమైనటువంటి జ్ఞాన యోగము, దానినే దివ్య జ్ఞానము అని కూడా పిలుస్తాము. ఆ యోగమును ఈరోజు మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. సో ఈ కార్యక్రమానికి మరొకసారి మీ అందరినీ కూడా ఇస్కాన్ మంగళూరు వారి తరపున స్వాగతం తెలియచేస్తున్నాము. హరే కృష్ణ. ఈరోజు 18 రోజులలో భగవద్గీత అవగాహన కార్యక్రమంలో మనము 4వ అధ్యాయము అయినటువంటి ఈ దివ్య జ్ఞానము, దీనినే జ్ఞాన కర్మ సన్యాస యోగమును అవగాహన చేసుకుందాము. గత 3 రోజులుగా మొదటి అధ్యాయమైనటువంటి అర్జున విషాద యోగము, సో ఆ యోగము ధృతరాష్ట్రుని యొక్క విచారణ ద్వారా ప్రారంభమవుతుంది. ఆ తర్వాత అక్కడ సంజయుడు కురుక్షేత్రంలో జరిగేటువంటి విషయాలను వివరిస్తాడు. అర్జునుడు అక్కడ ఉన్నటువంటి తన బంధువులను, స్నేహితులను, శ్రేయోభిలాషులను అందరిని చూసిన తర్వాత నేను యుద్ధం చెయ్యలేనయ్యా కృష్ణ అంటూ ధనుర్బాణాలను పక్కన పెట్టి మోహం, బంధువులు తనవారు అనేటువంటి ఆ మోహంకి గురి అయినటువంటి వాడు తన కర్తవ్యాన్ని వదిలివేసి నేను యుద్ధం చేయలేనంటాడు. సో ఆ విధంగా మొదటి అధ్యాయం. ఇక 2వ అధ్యాయమైనటువంటి సాంఖ్య యోగంలో మొదట కృష్ణ భగవానుల వారు చెప్తాడు, నీ యొక్క కర్తవ్యమైనటువంటి యుద్ధాన్ని చేయకుండా యుద్ధం చేయలేనటువంటి ఈ హృదయ దౌర్బల్యం నీకెక్కడి నుంచి వచ్చిందయ్యా, ఈ చాతగానితనానికి లొంగిపోకు, క్షత్రియులకు నీకది తగినటువంటిది కాదు అని చెప్తాడు. ఆ తర్వాత అర్జునుడు ఆ కృష్ణ భగవానుల వారిని గురువుగా స్వీకరిస్తాడు. స్వీకరించి మమకారము అనేటువంటి ఆ కార్పణ్య దోషము కారణంగా నేను నా యొక్క కర్తవ్యాన్ని సరిగా నిర్వహించలేకపోతున్నాను, కనుక నాకు ఏది సరి అయిన మార్గమో దానిని బోధించమని అర్జునుడు కృష్ణ భగవానుల వారిని గురువుగా స్వీకరించి ఆయనకి శరణాగతుడవుతాడు. తద్వారా తనకు ఏది శ్రేయస్కరమో దానిని బోధించమని అడిగితే ఆ కృష్ణ భగవానుల వారు 2వ అధ్యాయంలో మొదటిగా ఆత్మతత్వాన్ని, తర్వాత స్వకర్మలను వివరించి ఆ తర్వాత జ్ఞాన యోగము అంటే స్థితప్రజ్ఞుడి యొక్క లక్షణాలని బోధించడం జరుగుతుంది. సో జ్ఞానాన్ని బోధిస్తారు. ఆ విధంగా బుద్ధి యోగము, కర్మయోగంని, అక్కడ ఆత్మ జ్ఞానాన్ని ఆ 2వ అధ్యాయంలో బోధిస్తారు. ఇక ఆ విధంగా బోధనలు విన్న తర్వాత అర్జునుడు మరలా 3వ అధ్యాయం కర్మయోగంలో అడుగుతాడు, మరి ఆ బుద్ధి యోగమే అంటే ఆ కర్మలను త్యజించడమే ఉన్నతమైనది అయినట్లయితే నన్ను ఎందుకయ్యా ఆ ఘోరమైనటువంటి ఆ కర్మలలో, ఆ యుద్ధంలో పాల్గొనమని అడుగుతున్నావు అని అడుగుతాడు. సో దానికి ఇక కృష్ణ భగవానుల వారు 3వ అధ్యాయమైనటువంటి కర్మయోగంలో ఆ కర్మలు చేయడం యొక్క ఆవశ్యకతను ఆయన అర్జునుడికి బోధించడం జరుగుతుంది. ఆ తర్వాత ఈ కర్మలన్నీ కూడా అంటే ప్రతి జీవుడు కూడా చేసేటువంటి కర్మలన్నీ కూడా ప్రకృతి సాంగత్యం వలన, ప్రకృతి త్రిగుణాల వలనే చేస్తున్నాడు అని చెప్తాడు. అయినా ఆ కర్మలను ఆచరించేటప్పుడు నిష్కర్మలు అంటే కామరహిత అంటే ఫలాపేక్ష రహితమైనటువంటి కర్మలను ఆచరించడము కొరకు ఆ ఇంద్రియ విషయాలను ఆధీనంలో ఉంచుకోవాలని, ఇంద్రియాలను ఆధీనంలో ఉంచుకోవాలని, తద్వారా మనసు ద్వారా బుద్ధి తన ఆధీనంలోకి తీసుకురావడం ద్వారా ఆ జీవాత్మ తన యొక్క గమ్యాన్ని చేరుకుంటాడు అని సో ఆయన చెప్తుంటారు. అంటే ఈ స్థూల దేహం కంటే ఇంద్రియాలు ఉన్నతమైనవని, ఇంద్రియాల కంటే మనసు ఉన్నతమైనదని, మనసు కంటే బుద్ధి ఉన్నతమైనదని, బుద్ధి కంటే కూడా ఆత్మ ఉన్నతమైనది అని చివరి శ్లోకంలో ఆయన
తెలియచేస్తూ చేసి మూడవ అధ్యాయమైనటువంటి కర్మయోగము ఆ విధంగా ముగించడం జరుగుతుంది. ఇక ఈరోజు నాలుగవ అధ్యాయమైనటువంటి దివ్య జ్ఞానం, అంటే ఈ సనాతన ధర్మం, భగవంతుడికి భక్తునికి మధ్య ఉండేటువంటి సంబంధంని, ఆ దివ్యమైనటువంటి జ్ఞానాన్ని ఈ నాలుగవ అధ్యాయంలో శ్రీకృష్ణ భగవానుల వారు బోధిస్తూ ఉన్నారు. సో కర్మయోగంలో కూడా, కర్మయోగము అన్నప్పటికీ కూడా అక్కడ కూడా జ్ఞాన సంబంధమైనటువంటి విషయాలను బోధించారు. సో ఇక్కడ ఈ జ్ఞాన యోగంలో, ఈ నాలుగవ అధ్యాయమైనటువంటి జ్ఞాన యోగంలో జ్ఞానము, కర్మ, సన్యాసము అనేటువంటి అంశాలను కూడా ఈ అధ్యాయంలో బోధించడం జరుగుతుంది. సో ఇక్కడ మనం చూస్తూ ఉన్నటువంటి ఈ అవగాహన కార్యక్రమం, భగవద్గీత యథాతథంలోని ఈ అవగాహన ఇస్కాన్ వ్యవస్థాపక ఆచార్యులు అయినటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనలను ఆధారంగా చేసుకొని బోధించడము జరుగుతుంది. సో మొదటిగా ప్రార్థన. హరే కృష్ణ మాతాజీ, వాయిస్ ఓకేనా మాతాజీ? హరే కృష్ణ ప్రభుజీ, వాయిస్ ఓకే ప్రభుజీ. ఇంకేమైనా ఇంక్రీజ్ అయినా పర్వాలేదు. హరే కృష్ణ. మొదటిగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం येन తస్మై శ్రీ గురవే నమః. శ్రీచైతన్య మనోభీష్టం స్థాపితం येन భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధాకృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతి దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే. హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే. హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే. హరే రామ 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 హరే హరే. హరే కృష్ణ అండి అందరికీ. సో ఈరోజు మనము ఆ భగవద్గీత యథాతథంలోని 4వ అధ్యాయమైనటువంటి జ్ఞాన యోగము, దీన్నే దివ్య జ్ఞానము లేదా జ్ఞాన కర్మ సన్యాస యోగము అని పిలువబడేటువంటి అధ్యాయాన్ని అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. సో ఈ అధ్యాయంలోని మొదటి శ్లోకం శ్రీకృష్ణ భగవానుల వారి చేత ఈ విధంగా చెప్పబడుతుంది. శ్రీ భగవానువాచ ఇమం వివస్వతే యోగం ప్రోక్తవానహమవ్యయం వివస్వాన్ మనవే ప్రాహ మనురిక్ష్వాకవే బ్రవీత్.
సో శ్రీకృష్ణ భగవానుల వారు ఈ విధంగా చెప్తూ ఉన్నారు. నాశనము లేని ఈ యోగ శాస్త్రమును నేను సూర్యుడు వివస్వానునకు ఉపదేశించాను. వివస్వానుడు దానిని మానవ జాతి తండ్రి అయిన మనువుకు ఉపదేశింపగా, మనువు దానిని ఇక్ష్వాక రాజునకు చెప్పాడు అంటూ కృష్ణ భగవానుల వారు ఈ సనాతనమైనటువంటి ధర్మం, ఈ భగవంతునికి భక్తునికి మధ్య ఉండేటువంటి సంబంధం, ఈ దివ్యమైనటువంటి జ్ఞానాన్ని, ఆ సనాతనమైనటువంటి నాశనము లేనటువంటి, నశింపు లేనటువంటి ఆ యోగ శాస్త్రాన్ని గురించి చెప్తూ ఉన్నారు. అంటే ఇక్కడ ఆ భగవద్గీత సుమారు 5125 సంవత్సరాలకు పూర్వము ఆ అర్జునుడకు బోధించడమే కాదు, ఇది సృష్టి ప్రారంభము నుండి ఉన్నటువంటి ధర్మము. ఈ సనాతనమైనటువంటి శాస్త్రము, ఈ యోగ శాస్త్రము, ఇది ఇంతకుముందు అర్జునుడికి బోధించడమే కాదు, అంతకు ముందు కూడా ఉంది అనేటువంటి విషయాన్ని, అంటే ఇది ఇక్కడ ఆయన చెప్తున్నారు. ఈ నశింపు లేనటువంటి యోగ శాస్త్రమును నేను సూర్యుడు వివస్వానునకు వివరించాను అని చెప్తున్నాను. అంటే ఇక్కడ మనం తెలుసుకోవలసినటువంటి అంశం ఏంటంటే, ఈ సనాతనమైనటువంటి ఈ జ్ఞానము ఏదైతే ఉందో, ఇది ఆ భగవంతుడు మొదట సూర్యునికి బోధించాను అని చెప్తున్నాడు. అంటే ఇక్కడ సూర్యలోకము మొదలుకొని ఇతర లోకాల రాజులందరికీ కూడా ప్రాచీన కాలం నుండే భగవద్గీత బోధింపబడుతున్నట్లుగా ఈ భగవద్గీత యొక్క చరిత్ర మనకు తెలుస్తూ ఉన్నది. ఎందుకంటే ఇక్కడ ఆయన ఈ అన్ని గ్రహాలకు రాజుగా ఉండేటువంటి ఆ సూర్యునికి వివరించాడు. అప్పుడు ఆ సూర్యుడి యొక్క పేరు వివస్వానుడు. ఆ వివస్వానునికి దానిని వివరిస్తే, ఆ వివస్వానుడు తిరిగి దానిని తన యొక్క పుత్రుడు, అలాగే మానవ జాతికి పిత అయినటువంటి మనువుకు ఉపదేశించారు అని చెప్తున్నారు. అలాగే మనువు తన శిష్యుడు, కుమారుడు అయినటువంటి ఆ సూర్యవంశ రాజులలో, రఘువంశ రాజులు, శ్రీరామచంద్రుడు వచ్చినటువంటి ఆ వంశంలో పూర్వీకుడుగా ఉండేటువంటి ఆ ఇక్ష్వాక రాజునకి బోధించాను అని చెప్తుంది. అంటే ఇక్కడ ఈ వైవస్వంత మన్వంతరంలో సూర్యుడికి వివస్వంతుడు అని పేరు. అందుకే ఆ వివస్వానునికి దీన్ని బోధించానని చెప్తున్నారు. ఆ విధంగా ఆ సూర్యలోకము మొదలయ్యి వివిధ లోకాలలో ఉండేటువంటి రాజులందరూ కూడా వారి యొక్క ప్రజలని రక్షించుకోవడానికి నియమితులై ఉన్నారు. ఆ విధంగా వారు రక్షించుకోవడానికి ఆ రాజవంశీయులందరూ కూడా ఈ భగవద్గీత యొక్క జ్ఞానాన్ని తెలుసుకొని ఆ లౌకిక బంధనాల నుండి, కామము నుండి రక్షించుకొనుటకు వారు సమర్థులై ఉంటారు. ఆ విధంగా భగవద్గీత యొక్క జ్ఞానాన్ని తెలుసుకోవడం ద్వారా, ఆ విధంగా తెలుసుకొని వారు పరిపాలిస్తూ ఉన్నట్లయితే, అంతకుముందు చెప్పారు మనకి, మహాత్ములు ఏవైతే ధర్మాలని చూపెడుతూ ఉంటారో వాటిని సాధారణ జనులు ఆచరిస్తూ ఉంటుంటారు. సో కనుకనే ఈ దివ్యమైనటువంటి జ్ఞానాన్ని సూర్యలోకం మొదలుకొని అన్ని లోకాలలో ఉండేటువంటి రాజులకు ఇది బోధించడం జరిగింది. దానిని అవగాహన చేసుకున్నటువంటి వారు తన యొక్క ప్రజలని రక్షించుకుంటూ, ప్రజలను పరిపాలిస్తూ వారికి మార్గ నిర్దేశకులుగా ఉంటారు అని చెప్తుంది. సో ఇక్కడ మొదట వివస్వానుడు అయినటువంటి ఆ సూర్యదేవుడికి, ఆ తర్వాత మానవ జాతి తండ్రి అయినటువంటి మనువుకి, మనువు తర్వాత ఇక్ష్వాక రాజుకి, ఆ తర్వాత పరంపరలో వివిధ రాజులకి అది అందింపబడినది అని చెప్తున్నారు. ఏవం పరంపరా ప్రాప్తం ఇమం రాజర్షయో విదుః సకాలే నేహ మహత యోగో నష్ట పరం తప. సో ఇంకా ఆయన అంటున్నాడు, ఓ శత్రువులను జయించేవాడా, ఈ దివ్యమైన జ్ఞానము ఈ విధంగా గురు శిష్య పరంపర ద్వారా స్వీకరించబడినది. ఈ సనాతన ధర్మము, ఈ నశింపులైనటువంటి దివ్యమైనటువంటి జ్ఞానము
ఆ విధంగా గురు శిష్య పరంపర ద్వారా స్వీకరించబడింది అని చెప్తున్నారు. రాజర్షులు దానిని ఆ విధంగా అర్థం చేసుకొనిరి. సో కృష్ణ భగవానులు ఏ ఉద్దేశంతో ఈ దివ్యమైనటువంటి జ్ఞానాన్ని అందించారో దానిని వారు యథాతథంగా దాన్ని ఆ విధంగా అర్థం చేసుకున్నారు అని చెప్తున్నారు. కానీ కాలచక్రమంలో ఆ పరంపర విచ్ఛిన్నమైనది. అందుకే ఈ యోగము నశించినట్లు కనిపిస్తుంది. అంటే ఆ భగవంతుడు ఏ ఉద్దేశంతో దాన్ని అందించారో ఈ దివ్యమైనటువంటి జ్ఞానం, ఈ జ్ఞానాన్ని మొదట రాజర్షులు ప్రజలను పాలించట్లో ఈ గీతా ప్రయోజనాన్ని నెరవేర్చారు అని చెప్తున్నారు. కానీ అది కాలక్రమంలో దాని యొక్క యథార్థమైనటువంటి ఆ ఆ ఉద్దేశ్యము నశించి ఆ మధ్యలో ఉండేటువంటి కపట ఆచార్యులు ఎవరైతే ఉన్నారో వారు ఆ రాక్షస స్వభావాలను కలిగి ఉన్నటువంటి వారు దానికి వేరే అర్థాలను తీసుకొని దానిని బోధించడం జరిగింది. అందుకే దాని యొక్క పరంపర నశించినట్లు అయింది అని, అంటే ఏ ఉద్దేశంతో గీత బోధించబడిందో ఆ ఉద్దేశము నశించినట్లుగా తెలుస్తుంది అని ఆ కృష్ణ భగవానుల వారు సుమారు ఈ కలియుగానికి ముందు ద్వాపర సమయంలో సో ఈ పరంపర నశించింది అని భావించి మరలా ఈ దివ్యమైనటువంటి జ్ఞానాన్ని తన శిష్యుడు మరియు భక్తుడు అయినటువంటి అర్జునుడికి బోధించడానికి ఆయన పూనుకున్నారు మరలా. సో సాధారణంగా ఈ గురు శిష్య పరంపరలో కృష్ణ భగవానుల ద్వారా వచ్చినటువంటి ఈ విషయాలను మనము చూస్తూ ఉన్నట్లయితే 4 సాంప్రదాయాలు ఉన్నాయి అని చెప్తారు. గురు పరంపరలో ఉన్నటువంటి 4 ముఖ్యమైనటువంటి సాంప్రదాయాలు, వాటిలో బ్రహ్మ సాంప్రదాయము లేదా మధ్వాచార్య సాంప్రదాయము అని చెప్తారు. అలాగే లక్ష్మీ సాంప్రదాయము లేదా శ్రీ సాంప్రదాయము, దాన్నే రామానుజాచార్య సాంప్రదాయం అని చెప్తారు. అలాగే శివ సాంప్రదాయము లేదా రుద్ర సాంప్రదాయము, దీనిలో విష్ణుస్వామి. అలాగే 4 కుమారాస్ లేదా హంస సాంప్రదాయము, దీనిలో నింబర్కాచార్యులు అని చెప్తారు. సో ఇక్కడ ఈ పరంపరలో ఇప్పుడు మనము చూస్తూ ఉన్నటువంటిది ఈ బ్రహ్మ సాంప్రదాయం నుండి వచ్చినటువంటిది. గౌడీయ వైష్ణవ సాంప్రదాయంలో కృష్ణ భగవానుల వారి ద్వారా బ్రహ్మ, తర్వాత నారదుడు, నారదుడి నుంచి వ్యాసుడు, వ్యాసుని ద్వారా ఆయన యొక్క శిష్యుల్లో పరంపరలో మనకి ఈ ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల ద్వారా ఇది మనం తెలుసుకోవడం జరుగుతుంది. అంటే ఇక్కడ ఒక పరంపర ద్వారా వచ్చినప్పుడు అంటే ఎటువంటి బ్రేకేజ్ లేకుండా ఉన్నట్లయితే అది యథార్థంగా సక్సెస్ గా ఉంటుంది. అలా కాకుండా మధ్యలో బ్రేక్లు ఉన్నట్లయితే దాని యొక్క ఉద్దేశ్యం నెరవేరదు. సో ఈ విధంగా ఈ పరంపర ద్వారా వచ్చినటువంటి జ్ఞానము ఇది ఈ ఇస్కాన్ సాంప్రదాయం నుంచి. సో మరి ఆ కృష్ణ భగవానులు వారు చెప్పినటువంటి ఆ నశింపులేని శాశ్వతమైనటువంటి జ్ఞానము ఏంటి? మరి ఆ జ్ఞానము, ఆ భగవంతుడు బోధిస్తూ ఉన్నటువంటి జ్ఞానము, భగవద్గీత జ్ఞానం ఏంటంటే భగవంతుడు మరియు ఆ భగవంతుని యొక్క విభూతుల యొక్క జ్ఞానం, అలాగే ఆత్మ జ్ఞానము, అలాగే ఆ భగవంతునికి జీవుడికి మనకి మానవులకు ఉండేటువంటి సంబంధాన్ని తెలియజేసేటువంటి జ్ఞానం. ఇదే ఈ సనాతనమైనటువంటి శాశ్వతమైనటువంటి దివ్యమైనటువంటి జ్ఞానము, గీతా జ్ఞానం. సో అందుకే ఆయన అంటున్నాడు ఆ విధంగా ఆ ఆ పరంపర ద్వారా అందించబడినటువంటి ఆ జ్ఞానము ఆ విధంగా ఉన్నటువంటిది ఏదైతే ఉందో అది కొంత ఆ పరంపర లోపించినట్లుగా కనిపిస్తుంది అని చెప్పారు కదా. అందుకే ఆయన అంటున్నాడు, స ఏవాయం మయా తేధ్య యోగ ప్రోక్త పురాతనః భక్తోసి మే సకాచేతి రహస్యం హేతదుత్తమం. సో అర్జునుడితో అంటున్నారు కృష్ణ భగవానుల వారు, నీవు నా భక్తుడవు మరియు మిత్రుడవు కావున ఈ యోగ శాస్త్రము యొక్క ఉత్తమమైన రహస్యాన్ని అర్థం చేసుకోగలవు అని భగవంతునితో గల సంబంధమును తెలియజేయు పురాతన శాస్త్రమును నేడు నీకు తెలుపుతున్నాను అర్జున అని చెప్తున్నా. సో ఎందుకంటే ఈ దివ్యమైనటువంటి జ్ఞానముని అర్థం చేసుకోవాలి అంటే దానికి
భక్తి, నమ్మకం, శ్రద్ధ, విశ్వాసాలు ఉండాలి. మరి అర్జునుడికి ఆ భగవంతుడి పైన శ్రద్ధ, విశ్వాసము ఉన్నటువంటిది. ఆయన యొక్క భక్తుడు కూడా. సో ఆయన 2వ అధ్యాయంలో చెప్పారు, నేను నీకు శరణాగతుడను, నీ శిష్యుడను, నాకు దయచేసి బోధించుము అని చెప్పి అడిగారు కదా. సో అందుకే ఈ దివ్యమైనటువంటి, ఈ ఉత్తమమైనటువంటి రహస్య జ్ఞానాన్ని అర్థం చేసుకోగలడు అని అర్జునుడిని ఇక్కడ ఎంచుకొని ఆ భగవంతునితో సంబంధాన్ని కలిగి ఉన్నటువంటి ఆ పురాతనమైనటువంటి, ఆ సనాతనమైనటువంటి శాస్త్రాన్ని శ్రీకృష్ణ భగవానుల వారు అర్జునుడికి బోధిస్తూ ఉన్నారు అని చెప్తున్నారు. సో మరి ఆ విధంగా బోధిస్తున్నాను. దీన్ని నేను, ఈ దివ్యమైనటువంటి జ్ఞానాన్ని, ఈ సనాతనమైనటువంటి ధర్మాన్ని నేను పూర్వమే ఆ సూర్యుడికి బోధించాను అని చెప్తున్నాడు కదా. సూర్యదేవునికి నేను వివస్వంతుడు అనేటువంటి సూర్యుడికి బోధించాను. సూర్యుడు దాన్ని మనువుకు బోధించాడు. మనువు ఇక్ష్వాకు రాజుకు బోధించాడు అని చెప్పారు కదా. సో మరి ఇక మరలా అర్జునుడు తనకు, అంటే ఆయనకి ఆ భగవంతుడి పైన పూర్తి విశ్వాసము, నమ్మకము, శ్రద్ధ ఉంది. కానీ భవిష్యత్తులో మనలాంటి వారిని ఈ విషయాన్ని తప్పుగా అర్థం చేసుకుంటాము అనేటువంటి ఉద్దేశంతో ఆయన అడుగుతున్నాడు మన కొరకు. అర్జున ఉవాచ అపరం భవతో జన్మ పరం జన్మ వివస్వతః కథమేతద్విజానీయాం త్వమాదౌ ప్రోక్తవానితి. సో అర్జునుడు ఆ కృష్ణ భగవానుల వారిని అడుగుతూ ఉన్నాడు, సూర్యదేవుడైన వివస్వానుడు నీకంటే పూర్వుడు. మరి అట్టి ఎడ నీవు ఈ విద్యని అతనికి ప్రారంభంలోనే ఉపదేశించావు అంటే నిన్ను దాన్ని ఎలా అర్థం చేసుకోవాలి? ఎందుకంటే అర్జునుడికి తెలిసినంత వరకు కృష్ణ భగవానుల వారు ద్వాపర యుగంలో జన్మించారు అని, అవతారం జన్మించాడు అని అనుకుంటున్నాడు. ఆయన యథార్థంగా తన యొక్క వాస్తవికమైనటువంటి దేహంతో అవతారం తీసుకున్నాడు అనే విషయాన్ని మనం అందరికీ తెలియచేయడానికి అర్జునుడు అడుగుతున్నాడు. మరి సృష్టి ప్రారంభంలోనే, అంటే ఇంతకంటే ముందు ద్వాపరయుగానికంటే ముందు త్రేతాయుగము, దానికంటే ముందు సత్యయుగం, ఇవన్నీ ఉన్నాయి కదా. మరి ఈ సృష్టి ప్రారంభానికి పూర్వమే ఈ విషయాన్ని, ఈ దివ్యమైనటువంటి జ్ఞానాన్ని సూర్యదేవుడైనటువంటి వివస్వానుడుకి నీవు బోధించావని నాకు చెప్తున్నావు. ఆ వివస్వానుడేమో దానిని మనువుకు బోధించాడు. మానవ జాతి పిత అయినటువంటి మనువుకు బోధించాడు. మనువు తన కుమారుడు, శిష్యుడు అయినటువంటి ఆ సూర్యవంశ రాజు ఇక్ష్వాకునకు బోధించాడు అని చెప్పావే. మరి సూర్యుడు నీకంటే ఎప్పుడో ఉన్నటువంటి వాడు, నీవేమో ద్వాపర యుగంలో నాతో పాటే ఉన్నటువంటి వాడు. మరి అట్టి ఎడల ఈ దివ్యమైనటువంటి శాస్త్రాన్ని సృష్టి ప్రారంభంలోనే మరి నీవు వివస్వానుడికి బోధించాను అని చెప్తున్నావే, మరి దానిని నేను ఎలా అర్థం చేసుకోవాలయ్యా అంటూ అర్జునుడు ఆ కృష్ణ భగవానుల వారిని అడుగుతూ ఉన్నాడు. ఇక దానికి కృష్ణ భగవానుల వారి యొక్క సమాధానం, శ్రీ భగవానువాచ బహూని మే వ్యతీతాని జన్మాని తవ చ అర్జున తాన్యహం వేద సర్వాణి నత్వం వేత్త పరం తప. సో ఆ దేవదేవుడైనటువంటి కృష్ణ భగవానుల వారు, శ్రీకృష్ణుడు ఈ విధంగా చెప్తున్నాడట, ఓ పరంతప, నీకును నాకును పలు జన్మలు గడిచినవి, కానీ నీవు వాటిని మరిచిపోయావు, అవన్నీ నాకు జ్ఞాపకమున్నాయి. సో ఇక్కడ వీరిద్దరికి మధ్య ఉండేటువంటి సంబంధము నరుడికి నారాయణుడికి మధ్య సంబంధం. సో కనుకనే ఇక్కడ ఆ అర్జునుడు నరుడు కనుక, మానవ జన్మ తీసుకున్నటువంటి వాడు కనుక గత జన్మ విషయాలన్నీ కూడా అతడు మర్చిపోయాడు అని చెప్తున్నాడు. అందుకే అంటున్నాడు, ఓ పరంతప, నీకును నాకును పలు జన్మలు గడిచినవి. ఎందుకంటే అంతకు ముందే చెప్పారు కదా, ఆత్మ జ్ఞానాన్ని గురించి మానవుల్లో
ఆత్మ ఒక దేహం నుండి మరొక దేహానికి మారుతుంది తప్ప అది శాశ్వతమైనటువంటిది అని. మరి అటువంటి ఆత్మ ఈ దేహాన్ని పొందినప్పుడు గత జన్మకు సంబంధించినటువంటి విషయాలని మర్చిపోతుంది అని చెప్తున్నారు. సో అందుకే నీకును నాకును పలు జన్మలు గడిచినవే, కానీ నీవు వాటన్నింటినీ మర్చిపోయావు, అవి నీకు జ్ఞప్తికి లేవు, కానీ అవన్నీ నాకు జ్ఞాపకము ఉన్నాయ్యా. ఎందుకంటే ఆయన అన్ని అవతారాలకు, అన్ని రూపాలకు మూలాధారము ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణుడు. సో కనుకనే ఆయన అంటున్నాడు, నీకు నాకు అనేక జన్మలు గడిచినవి, కానీ నీవేమో ఆ జన్మలన్నీ మర్చిపోయావు అర్జున, కానీ నాకు అవన్నీ కూడా జ్ఞాపకం ఉన్నాయ్యా అంటూ చెప్తున్నాడు. మరి ఇక్కడ జన్మల గురించి చూసుకున్నట్లయితే ఇక్కడ ఈ దివ్యమైనటువంటి జ్ఞానము, ఆ భగవద్గీత జ్ఞానము ఎప్పుడు బోధించబడింది అనే దాన్ని ఒక్కసారి మనము లెక్కగట్టినట్లయితే, ఆ సూర్యదేవుడికి కృష్ణ భగవానుడు, దేవాది దేవుడైనటువంటి కృష్ణుడు గీతను ఎప్పుడు బోధించాడు అనేటువంటి ఒక్కసారి చూసినట్లయితే, ఇప్పటి వరకు కూడా ఈ సృష్టిలో 27 సార్లు 4 యుగ చక్రాలు అయిపోయాయి అని చెప్తారు. అంటే ఇక్కడ యుగ చక్రము అంటే ఈ 4 యుగ చక్రాల్లో సత్యయుగము, త్రేతాయుగము, ద్వాపర యుగము, కలియుగం, ఇవి 4 యుగాలు. ఇలాంటి ఈ 4 యుగాలు ఇప్పటి వరకు 27 సార్లు అయిపోయినవి అని చెప్తారు. మరి ఈ 4 యుగ చక్రాలలో కలియుగమే స్వల్పం తక్కువ ఉండేటువంటి. ఆ కలియుగం ఎంత ఉంటుంది అంటే 4,32,000 సంవత్సరాలు ఉంటుంది అని చెప్తారు కలియుగం. మరి ఈ కలియుగానికి ద్వాపర యుగము 2 రెట్లు ఉంటుంది, త్రేతాయుగము 3 రెట్లు ఉంటుంది, ఆ సత్యయుగము 4 రెట్లు ఉంటుంది అని చెప్తారు. అంటే ఒక యుగ చక్రము అయిపోయిందండి. ఈ 4 యుగ చక్రాలు గడిచినవి అంటే 4,32,000 సంవత్సరాలు ఇంటూ 10 అవుతుంది. ఎందుకంటే కలియుగము 4,32,000 సంవత్సరాలు, ద్వాపర యుగము దానికి 2 రెట్లు అంటే మొత్తం 3 అవుతుంది, త్రేతాయుగం 3 రెట్లు, ఈ 3 + 3 6, అలాగే సత్యయుగం 4 రెట్లు అంటే 4, 6 + 4 10. సో 10 × 4,32,000 సంవత్సరాలు వేస్తే 4 యుగ చక్రాలు అయిపోయినాయి. మరి 4 యుగ చక్రాలు ఎన్నిసార్లు అయిపోయినవి అంటే 27 సార్లు. సో కనుక ఈ క్యాలిక్యులేషన్ చేసినట్లయితే 1,166.400 లక్షల సంవత్సరాలు అవుతుంది. మరి ఈ 4 యుగ చక్రాలు పూర్తిగా అంటే 27 సార్లు 4 యుగ చక్రాలు అయిపోయినవి. ఇప్పుడు 28వది నడుస్తుంది. దాంట్లో సత్యయుగం అయిపోయింది, త్రేతాయుగం అయిపోయింది, ద్వాపర యుగం కూడా అయిపోయింది, మిగిలింది కలియుగం. సో కాబట్టి ఈ సత్యయుగము, త్రేతాయుగము, ద్వాపర యుగాలకు కలిపితే 9 × 4,32,000 సంవత్సరాలు దీని విలువ ఇది. ఇక కలియుగంలో ఇప్పటి వరకు అయిపోయినటువంటిది సుమారుగా 5,125 సంవత్సరాల వరకు అయిపోయిందని చెప్తారు. సో కాబట్టి ఈ 5,120 సంవత్సరాల లెక్క మనం వేసుకున్నట్లయితే ఇక ఇవన్నీ కలిపితే మనువు జీవిత కాలము ఇప్పటి వరకు అయిపోయినటువంటి కాలం తీసుకున్నట్లయితే సుమారుగా 1,205.331 లక్షల సంవత్సరాలు అయిపోయింది అని చెప్తారు. మరి ఈ భగవద్గీతను మనువు కంటే ముందుగానే ఆయన యొక్క శిష్యుడైనటువంటి సూర్యుడు వివస్వంతునికి బోధించాడు కనుక ఇది సుమారుగా గీత ఈ 1,200 లక్షల సంవత్సరాల కంటే ముందే వివస్వంతునికి బోధించినట్లుగా మనము అవగాహన చేసుకోవచ్చు. అంటే అంత పురాతనమైనటువంటిది ఆ భగవద్గీత యొక్క పురాతనత్వాన్ని ఇక్కడ మనకి ఇప్పటి వరకు ఆయన బోధించారు. ఇంకా చెప్తూ ఉన్నారు మరి ఎందుకు ఆయన ఆ భగవంతుడు అవతారాలు తీసుకుంటూ ఉంటారు అనేది ఈ శ్లోకంలో చెప్తున్నారు. అంటే ఇక్కడ ఈ 4.6 నుంచి కొన్ని శ్లోకాలలో ఆ భగవంతుని యొక్క అవతారాల యొక్క ఆవశ్యకతను ఈ దివ్యమైనటువంటి జ్ఞానంలో అంటే ఈ జ్ఞాన యోగంలో వివరిస్తూ ఉన్నారు. అజోపి సన్నవ్యయాత్మ భూతానామీశ్వరోపి సన్ ప్రకృతిం స్వామధిష్టాయ సంభవామ్యాత్మ మాయయా. సో ఆయన చెప్తున్నారు, ఆ భగవంతుడిని గురించి చెప్తున్నారు ఆయన. మరి ఎందుకు ఆ భగవంతుడు ఇక్కడ అవతారాలు
తీసుకుంటున్నారు, ఎప్పుడు అవతారం తీసుకుంటున్నారు అనేటువంటి విషయాన్ని చెప్తున్నారు. నేను పుట్టుక లేనివాడని, నాశనము లేనివాడనైనా, సమస్త ప్రాణులకు ప్రభువునై ఉండి కూడా ఆది అయిన దివ్య స్వరూపంతో నేను ప్రతి యుగంలోనూ అవతరిస్తూ ఉంటుంటాను అని ఆయన చెప్తూ ఉన్నారు. సో ఈ వివిధ యుగాలలో వివిధ యుగ అవతారాలుగా ఆయన వస్తూ ఉంటుంటారు. సో మనకి తెలిసినటువంటి ముఖ్యమైనటువంటి కొన్ని అవతారాలు తీసుకున్నట్లయితే ఆయన ఉమ్, సో ఈ విధంగా అవతారాల్లో వస్తూ ఉంటాడు. కృష్ణుడు, రాముడు, చైతన్య మహాప్రభు, ఆ విధంగా వివిధ అవతారాలలో ఆయన భగవంతుడు వివిధ అవతారాలలో ప్రతి యుగంలోనూ కూడా అవతరిస్తూ ఉంటున్నాను అని చెప్తుంది. మరి ఆ భగవంతునికి మనకి మానవులమైనటువంటి మనకి సాధారణమైనటువంటి ఆ పరమాత్ముడికి ఆత్మకి మధ్య ఉండేటువంటి ఆ పోలికలు, ఆ తేడాలు కొన్ని చూసినట్లయితే ఆ భగవంతుడు శాశ్వతం మరియు జ్ఞాపకం అన్ని కూడా గుర్తుపెట్టుకోగలిగేటువంటి ఆయన శాశ్వతమైనటువంటి రూపంలోనే అవతారం తీసుకోవడం జరుగుతుంది. జీవాత్మ కూడా శాశ్వతమైనటువంటి వాడే, కానీ గత జన్మల గురించి మర్చిపోతారు అని చెప్తున్నారు. ఇక భగవంతుడేమో స్వకల్పనతో అవతారం తీసుకోవడం జరుగుతుంది. బట్ జీవాత్మ వారు చేసినటువంటి కర్మ ఫలాల ఆధారంగా జన్మ తీసుకోవడం జరుగుతూ ఉంటుంది. ఆయన అంటే ఆత్మ మాయ ద్వారా వస్తేయిన మనము సాధారణంగా మహామాయ ద్వారా వస్తున్నామని చెప్తారు. ఆ భగవంతుడిది ఆధ్యాత్మిక శరీరంతో అవతరిస్తారు. అంటే ఎప్పుడుకు కూడా శాశ్వతంగా ఉండేటువంటి సచ్చిత్ అనేటువంటి ఆనందభరితంగా ఉండేటువంటి ఆ ఆధ్యాత్మిక అంటే నశింపు లేనటువంటి ఆయనకి ఆత్మకి ఆ దేహానికి తేడా లేకుండా ఉండేటువంటి ఆ ఆధ్యాత్మిక శరీరంతోనే ఆయన వస్తారు. మనమేమో ఈ పంచేంద్రియమైనటువంటి ఆ పంచ మూలకాలతో తయారైనటువంటి భౌతిక శరీరాన్ని ఆ జీవాత్మ అంగీకరిస్తుంది. ఇది అసత్, ఈ దేహం ఏదైతే ఉందో నశించిపోయేటువంటిది, అలాగే ఆనందరహితంగా ఉండేటువంటిది. ఇక భగవంతుని ఆ పరమాత్ముడి యొక్క శరీరానికి ఆత్మకు మధ్య భేదం లేదు, అదే అద్వైతం. బట్ మనకి ఆత్మ శరీరము వేరు. సో కాబట్టి ఆత్మ శరీరాన్ని పొందుతుంది, అది స్థూల మరియు సూక్ష్మ శరీరాలు అని చెప్తాము. ఆ భగవంతుడికి ప్రతి జన్మ కూడా గుర్తు ఉంటుంది. ఆయన అచ్యుతుడు, ఎప్పటికీ కూడా గుర్తు పెట్టుకోగలిగేటువంటి జ్ఞాపకం పెట్టుకోగలిగేటువంటి వాడు. సో మనము శరీరం మారినప్పుడు ఆ గత జన్మకు సంబంధించినటువంటి విషయాలను మర్చిపోవడము జరుగుతూ ఉంటుందని చెప్తారు. సో ఇంకా మరి ఆ భగవంతుడు ఎప్పుడు అవతారం తీసుకుంటారు అనేటువంటి విషయాన్ని చూసినట్లయితే చెప్తున్నారు. యదా యదా హి ధర్మస్య గ్లానిర్భవతి భారత అభ్యుత్థానమధర్మస్య తదాత్మానం సృజామ్యహం. సో ఆ చెప్తున్నారు ఆయన, ఓ భరతవంశీయుడా, ఎప్పుడెప్పుడు ఎక్కడెక్కడ ధర్మ ఆచరణకు హాని కలుగుచుండునో మరియు అధర్మము పెరుగునో ఆ సమయంలో నేను స్వయంగా అవతరిస్తాను. మరి భగవంతుడు ఎప్పుడు అవతారం తీసుకుంటారు అనేటువంటి విషయాన్ని ఆయన చెప్తున్నారు. ఎప్పుడెప్పుడైతే ఎక్కడెక్కడైతే ధర్మ ఆచరణకు, ధర్మాన్ని ఆచరించడానికి హాని కలుగుతూ ఉంటుందో, అలాగే అధర్మము పెరిగిపోతూ ఉంటుందో, ఆయా సమయాలలో నేను స్వయంగా అవతరిస్తాను అంటూ ఆ భగవంతుడి యొక్క వివిధ అవతారాల గురించి చెప్తున్నాను. ఆయన వివిధ అవతారాలు, వరాహ అవతారం అని చెప్తాము, నరసింహ అవతారము, శ్రీరామచంద్రుడి అవతారము, శ్రీకృష్ణుడు గాను, తర్వాత ఈ వివిధ యుగాలలో అవతారం తీసుకుంటున్నారు అంటున్నారు కనుక ఈ కలియుగంలో కూడా అవతారం తీసుకుంటారు అని చెప్తారు. భాగవతంలో ఆ ప్రస్తావన కూడా ఉంది. కల్కి అవతారంలో ఆయన వస్తారు ఈ కలియుగం అంతమయ్యేటువంటి సమయంలో అని చెప్తారు. అలాగే మరి ఎందుకు ఆయన అవతారాలు తీసుకుంటున్నారు, ఎందుకు ఆయన అవతరిస్తూ ఉన్నారంటే దానికి చెప్తున్నారు. పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృతాం
ధర్మ సంస్థాపనార్థాయ సంభవామి యుగే యుగే. సో ఆయన చెప్తున్నారు, సాధువులను రక్షించుట కొరకు, దుర్మార్గులను శిక్షించుట కొరకు, మరియు ధర్మమును తిరిగి స్థాపించడానికి ప్రతి యుగంలోనూ నేను స్వయంగా అవతరిస్తాను అంటూ చెప్తూ ఉన్నారు. అంటే ఇక్కడ ఆ భగవంతుడు తన యొక్క భక్తులు, సాధువులు అంటే భక్తులు, తన యొక్క భక్తులను రక్షించుకోవడానికి, అదే సమయంలో ఆ భక్తులకు ఇబ్బందులు కలగజేసినటువంటి ఆ దుర్మార్గులను శిక్షించుట కొరకు, అలాగే ధర్మాన్ని తిరిగి నెలకొల్పడానికి, ఎప్పుడైతే ధర్మము తప్పిపోతూ ఉంటుందో, సాధారణంగా చెప్తాం సత్యయుగంలో ధర్మము 4 పాదాల పైన ఉంటుంది అని చెప్తారు. తర్వాత ఆ త్రేతాయుగానికి వచ్చినట్లయితే 3 పాదాలు, తర్వాత ద్వాపర యుగంలో 2 పాదాలు, కలియుగంలో 1 పాదం పైనే ఉంది అని చెప్తుంటారు. ఆ విధంగా ధర్మము నశించిపోతూ ఉన్నప్పుడు తిరిగి మళ్ళీ ఆ ధర్మాన్ని స్థాపించడానికి ఆయన ప్రతి యుగంలో కూడా ఆయనే స్వయంగా భగవంతుడే స్వయంగా అవతారాలు తీసుకుంటాను అని చెప్తూ ఉన్నారు. తన యొక్క భక్తులను రక్షించుకోవడానికి, ఆ భక్తులకు ఇబ్బందులు కలగజేసేటువంటి దుర్మార్గులను శిక్షించడానికి. సో ఈ ద్వాపర యుగంలో ఆ దేవకి వసుదేవులను ఇబ్బందులు పెడుతున్నటువంటి తన భక్తులైనటువంటి వారు, ఇబ్బందులకు గురి చేస్తున్నటువంటి ఆ కంసుడు, తర్వాత ఇతర రాక్షసులనందరినీ కూడా సంహరించడానికి ఆ కృష్ణుడి యొక్క అవతారంలో ఆయన వచ్చారు అని చెప్పి, ఆ భక్తులను కాపాడుకోవడానికి, తన యొక్క భక్తులను రక్షించుకోవడానికి ఆయన స్వయంగా అవతరిస్తాను అని చెప్తున్నారు. పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృతాం ధర్మ సంస్థాపనార్థాయ సంభవామి యుగే యుగే. సో కాబట్టి తన యొక్క భక్తులను రక్షించుకోవడానికి, దుర్మార్గులను శిక్షించడానికి, ధర్మాన్ని తిరిగి నెలకొల్పడానికి ఆయన ప్రతి యుగంలో కూడా అవతారం తీసుకుంటాను అని చెప్తున్నారు. సో ఆ కృష్ణ భగవానుల వారు ద్వాపర యుగంలో దేవకి వసుదేవులు తన భక్తులు అయినటువంటి వారు కోరుకుంటారు, మీకు ఆయన ఎన్నో వేల సంవత్సరాలుగా తపస్సులు చేసి ఆ భగవంతుడిని కోరుకుంటారట, నీలాంటి కుమారుడు మాకు కావాలంటే, నాలాంటి వాడు ఉండడు, నేనే మీకు కుమారుడుగా వస్తానని చెప్పేసి ఆయన వస్తారట. సో వచ్చి ఆ విధంగా మొదట ఆ కృష్ణ అవతారంలో మొదట నారాయణుడుగా, చతుర్భుజ నారాయణుడుగా వారికి దర్శనమిచ్చి, ఆ తర్వాత కృష్ణుడు చిన్నవాడుగా వారికి జన్మ, అంటే ఇక్కడ కృష్ణుడు జన్మించడం జరుగుతుంది. ఆ తర్వాత చెప్తారు ఆయన అక్కడ నందుడి ఇంటికి మార్చడము, ఆ విషయాలన్నీ కూడా మనకు తెలుసు. సో ఇంకా మరి ఆ భగవంతుణ్ణి తెలుసుకోవడం ద్వారా, ఆ భగవంతుణ్ణి అవగాహనం చేసుకోవడం ద్వారా కలిగేటువంటి ప్రయోజనం ఏమిటి, ఏంటి మరి ఆ భగవంతుని గురించి తెలుసుకోవలసినటువంటి అవసరం ఏంటి అనే దాన్ని ఈ శ్లోకంలో చెప్తున్నారు. జన్మ కర్మ చ మే దివ్యం ఏవం యో వేత్తి తత్వతః త్యక్త్వా దేహం పునర్జన్మ నైతి మామేతి సో అర్జున. సో ఆయన చెప్తున్నారు, ఓ అర్జున, నా జన్మము మరియు కర్మల దివ్య స్వభావాన్ని తెలుసుకున్నవారు తమ దేహము విడిచిపెట్టిన తరువాత తిరిగి భౌతిక జగత్తులో జన్మించక నా నిత్య శాశ్వత ధామానికే వస్తారు అంటూ, అంటే ఆ భగవంతుణ్ణి తెలుసుకోవడం ద్వారా, ఆ భగవంతుణ్ణి అర్థం చేసుకోవడం ద్వారా కలిగేటువంటి ప్రయోజనాన్ని చెప్తున్నారు. ఎవరైతే ఆ భగవంతుడి యొక్క జన్మ గాని, ఆ భగవంతుని యొక్క అవతారాలు, ఆ భగవంతుని యొక్క దివ్యమైనటువంటి స్వభావం, ఆ భగవంతుణ్ణి వాస్తవంగా ఆ భగవంతుడి యొక్క కర్మలు, ఆయన చేసేటువంటి పనులు, వాటి యొక్క దివ్యత్వాన్ని ఎవరైతే, ఆయన యొక్క లీలలను ఎవరైతే అవగాహన చేసుకుంటారో, ఆ విధంగా అవగాహన చేసుకున్నటువంటి వారు ఈ జన్మ మృత్యు సాగరాన్ని, అంటే పుట్టడము, మరణించడము, మళ్ళీ పుట్టడము, కర్మలు చేయడము, తదనుకూలంగా జన్మ తీసుకోవడము వంటి వాటన్నిటికీ అతీతంగా శాశ్వతముగా ఉండేటువంటి ఆ భగవంతుని యొక్క దివ్యధామానికి చేరుకుంటారు
ఆయన వద్దకే చేరుకుంటారు అని చెప్తున్నారు. సో అది ఆ భగవంతుణ్ణి అర్థం చేసుకోవడం ద్వారా కలిగేటువంటి ప్రయోజనము అని చెప్తున్నారు. మరి ఎవరు ఆ భగవంతుణ్ణి అర్థం చేసుకోగలరు అనేటువంటి విషయాన్ని కూడా చెప్తున్నారు ఈ శ్లోకంలో. వీతరాగ భయ క్రోధ మన్మయా మాముపాశ్రితాః బహవో జ్ఞాన తపస పూత మద్భావమాగతాః. సో రాగము అంటే ఆసక్తి, భయము, క్రోధము నుండి ముక్తులై ఆ రాగ ద్వేషాలను ఎవరైతే వదిలివేస్తారో, అలాగే ఆ భగవంతుని యందే సంపూర్ణంగా స్థితులై ఉంటారో, అలాగే ఆ భగవంతుణ్ణి ఆశ్రయించినటువంటి వారు ఇంతకు పూర్వము నా యొక్క జ్ఞానం చేత పవిత్రులైనారు, ఆ విధంగా వారందరూ నా దివ్య ప్రేమను పొందినారు అని గతంలో ఎవరు మరి ఆ భగవంతుణ్ణి అర్థం చేసుకుంటున్నారు, చేసుకోగలరు, చేసుకోవడం ద్వారా కలిగేటువంటి ప్రయోజనము ఏంటి అనేటువంటి విషయాన్ని ఆయన ఇక్కడ తెలియచేస్తున్నారు. ఎవరైతే ఆ రాగ ద్వేష భయాల నుండి విముక్తులై ఆ భగవంతుడి యందే స్థితులై ఉండేటువంటి వారు, ఆ భగవంతుడిని ఆశ్రయించినటువంటి పలువురు వ్యక్తులు పూర్వము ఆ భగవంతుడి యొక్క జ్ఞానం చేత వారు పవిత్రులైనారు అని చెప్తున్నారు. సో ఆయన యొక్క ద్వాపర యుగంలో ఆ మహాత్ములు ఆ ఈ రాగ ద్వేషాలన్నింటినీ కూడా వదిలివేసినటువంటి వారు ఆ గోకులంలో అక్కడ ఉద్భవించి అక్కడ ఉండి వారందరూ కూడా ఆయనతో కలిసి ఉండి ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకున్నారు అని చెప్తూ ఉన్నారు. సో ఇంకా ఆయన చెప్తున్నారు, ఏ యతా మాం ప్రపద్యంతే తాం తథైవ భజామ్యహం మమ వర్త్మానువర్తంతే మనుష్యా పార్థ సర్వశః. సో ఎవ్వరు ఏ విధంగా నన్ను శరణుజొచ్చుతారో ఆ విధంగా వారిని నేను అనుగ్రహిస్తాను. ఓ అర్జున, అందరూ అన్ని విధాల నా మార్గాన్నే అనుసరిస్తూ ఉన్నారు అంటూ ఆ భగవంతుణ్ణి ఎవరు ఏ విధంగా కోరుకుంటే వారిని ఆ విధంగా అనుగ్రహిస్తాను అంటూ చెప్తున్నారు. అంటే భక్తులు ఆ భగవంతుడిని ఏ విధంగా వారు కావాలని కోరుకుంటే వారికి ఆ విధంగానే ఆయన అనుగ్రహము లభిస్తూ ఉంటుంది అని చెప్తారు. సో ఇంతకుముందు మనం చెప్పుకున్నట్లు అర్జునుడు ఆయనకి రథసారథిగా ఉన్నాడు. సో కాబట్టి అలాగే ఆయన ఆ భగవంతుడు భక్తవత్సల్యుడు. ఎవరు ఏ విధంగా అంటే ఇక్కడ చూడం మనం. సో కొంతమంది ఆ భగవంతునితో కలిసి నాట్యం చేయడము, ఆ భగవంతునితో కలిసి జీవించాలి అని కోరుకున్నటువంటి వారు. సో వారందరూ కూడా ఆ గోపికలుగా అక్కడ ఆ ద్వాపర యుగంలో అక్కడ జన్మించారు అని చెప్తారు. అక్కడ జన్మ తీసుకోవడం జరిగింది. వారందరూ కూడా ఆయనతో కలిసి ఆయన సాంగత్యంలో ఉన్నారు అని చెప్తారు. మరికొందరు ఇంతకుముందు చెప్పుకున్నట్లుగా ఆయన్ని పుత్రుడుగా పుత్ర వాత్సల్యము వారికి కావాలని కోరుకుంటారు. ఆ యశోదానందులు, దేవకి వసుదేవులు. అలాగే మరికొందరు ఆయనకి సేవలు చేయాలి అని కోరుకుంటుంటారు, వారిని ఆ విధంగా అనుగ్రహిస్తాను అని. మరికొంతమంది సంపదలు కావాలని కోరుకుంటారు, వారిని ఆ విధంగానే అనుగ్రహిస్తాను అని. మరికొంతమందికి దివ్యమైనటువంటి శక్తులు కావాలని కోరుకుంటే వారికి ఆ విధమైనటువంటివి. మరికొంతమందికి వారి యొక్క నైపుణ్యత కావాలి. ఎవరు ఏ విధంగా ఆయన్ని ఆశ్రయిస్తే వారికి ఆ విధమైనటువంటి అనుగ్రహాన్ని నేను ఇస్తాను అని ఆ భగవంతుడు ఇక్కడ తెలియచేస్తూ ఉన్నారు. సో ఇంకా మరి అటువంటి పరిస్థితులలో ఈ జనాలందరూ కూడా ఈ ఇతర దేవతలను ఎందుకు ఆరాధిస్తూ ఉన్నారు అని విషయాన్ని కూడా ఇక్కడ ఆయన మనకి తెలియచేస్తూ ఉన్నారు. ఎందుకంటే మనం సాధారణంగా మన యొక్క ఈ భౌతిక ప్రపంచంలో కోరికలన్నింటినీ కూడా తొందరగా నెరవేర్చుకోవడానికి, సో మనకి ఆరోగ్యంగా ఉండాలి అంటే ఆ సూర్యదేవుణ్ణి పూజిస్తాం, వర్షాలు కావాలంటే వరుణుని అంటాం, చదువులు రావాలంటే సరస్వతి, డబ్బు కావాలంటే లక్ష్మీమాత, వివాహం కావాలంటే శివపార్వతులు అని, ఆ విధంగా వివిధ రకాల దేవతలను ఆరాధన చేయడం జరుగుతుంది. ఎందుకు మరి ఇది వివిధ రకాలైనటువంటి దేవతా ఆరాధన ఉన్నది అనేటువంటి విషయాన్ని ఇక్కడ చెప్తూ ఉన్నారు. కాంక్షత కర్మణాం సిద్ధిం యజంత
ఇహ దేవతాః క్షిప్రం హి మానుషే లోకే సిద్ధిర్భవతి కర్మజా. సో ఆయన చెప్తున్నారు, ఈ భౌతిక జగత్తులో, ఈ భౌతిక ప్రపంచంలో జనులు కామ్యకర్మలలో విజయం కోరుకును కారణంగా వారు దేవతలను పూజిస్తారు. సహజంగా వారు ఈ జగత్తులో త్వరగానే కామ్యకర్మల యొక్క ఫలాలను పొందుతూ ఉంటారు. అంటే త్వరగా ఆ కర్మల యొక్క ఫలాలను వారు పొందాలి అనేటువంటి ఉద్దేశంతో ఈ భౌతిక జగత్తులు, అంటే ఇక్కడ దేవతలు వీరందరూ ఇచ్చేటువంటి ఫలాలు ఏవైతే ఉన్నాయో అవి అశాశ్వతమైనటువంటివి. ఎందుకంటే పుణ్యలోకాలకు వెళ్ళడం మంచి జరుగుతూ ఉంటుంటుంది, కానీ మరలా జన్మ తీసుకునేటువంటి పరిస్థితులే ఉంటుంటాయి. కానీ ఆ భగవంతుడి యొక్క దివ్యధామాన్ని చేరుకున్నట్లయితే తిరిగి మరలా జన్మ లేదు. అదే ఇంతకుముందు చెప్పారు. ఆయన్ని వాస్తవంగా ఎవరు అర్థం చేసుకుంటారో, అర్థం చేసుకుని ఆ భగవంతుడిని ఎవరు అనుసరిస్తారో, ఆ భగవంతుడికి ఎవరు శరణుజొచ్చుతారో వారు మరలా ఈ భవబంధనాలు, ఈ జన్మ మృత్యు సాగరం ఏదైతే ఉందో దానిలోకి రాకుండా శాశ్వతంగా ఉండేటువంటి ఆ భగవంతుని యొక్క ధామాన్ని చేరుకుంటారు. సో ఇక్కడ మనకి ఈ భౌతిక జగత్తులో, ఈ భౌతిక ప్రపంచంలో వారి యొక్క కోరికలు త్వరగా నెరవేరాలి అనేటువంటి ఉద్దేశంతో ఆ వివిధ ప్రయోజనాలను పొందడానికి వారు ఆ దేవతలను పూజిస్తారు అని చెప్తున్నారు. సహజంగానే అలా చేయడం వల్ల వారి యొక్క కోరికలు త్వరగానే నెరవేరుతాయి అని చెప్తూ ఉన్నారు. కానీ అవన్నీ కూడా అశాశ్వతమైనవి అని చెప్తారు. అది ఇంకా మరలా నెక్స్ట్ అధ్యాయాల్లో వాటి యొక్క వివరణ ఉంటుంది. ఇంకా చెప్తున్నారు ఆయన, చాతుర్వర్ణం మయా సృష్టం గుణ కర్మ విభాగశః తస్య కర్తారమపి మాం విద్య కర్తారమవ్యయం. సో ఇంకా ఆయన చెప్తున్నారు, భౌతిక ప్రకృతి త్రిగుణములు వాటితో సంబంధము ఉన్న కర్మల ప్రకారము మానవ సమాజంలోని 4 విభాగాలు నాచే సృష్టించబడినవి. ఈ విధానమునకు నేను కర్తను అయినప్పటికీ నేను మార్పు లేని వాడను కనుక నన్ను అకర్తగానే తెలుసుకోవాలి. అంటే ఈ 4 వర్ణాలలో దేనికి కూడా భగవంతుడు చెందినవాడు కాడు అని తెలుసుకోవాలి అని చెప్తున్నారు. ఎందుకంటే ఇక్కడ ఈ భౌతిక ప్రకృతి త్రిగుణాలను, ఈ ప్రకృతి త్రిగుణాల సంబంధం, ఆ త్రిగుణాలతో మనకి ఉన్నటువంటి సంబంధాన్ని ఆధారంగా చేసుకుని ఆ త్రిగుణాల పరంగా మనం చేస్తున్నటువంటి కర్మల ప్రకారం ఈ మానవ సమాజంలో 4 విభాగాలు ఆ భగవంతుడి చేతే సృష్టించబడినాయి అని చెప్తున్నారు. సర్వము ఆయన ద్వారానే వస్తుంది. సర్వం, సృష్టి మొత్తం కూడా ఆయన ద్వారానే పుట్టినటువంటి. కానీ ఈ సృష్టిలో ఉండేటువంటి జీవులు, ముఖ్యంగా మానవ సమాజంలో ఉండేటువంటి మనము ఈ సాత్విక గుణము కలిగి ఉండి ఆ సాత్విక గుణ సంబంధమైనటువంటి పనులను చేస్తూ ఉన్నట్లయితే వారిని బ్రాహ్మణులుగా పిలుస్తారు, లేదా మేధావి వర్గంగా పిలువబడుతూ ఉంటుంది. ఆ 4 వర్గాలలో ఒకటి బ్రాహ్మణ వర్గము అని చెప్తుంటారు, లేదా మేధావి వర్గము అని చెప్తారు. సాధారణంగా ఈ ప్రకృతి త్రిగుణాలలోని సాత్వికమైనటువంటి ఆ గుణాలను కలిగి ఉన్నటువంటి వారుగా చెప్తారు. ఇక రజోగుణ సంబంధంలో ఉండేటువంటి వారు, సాధారణంగా ఈ రజోగుణ సంబంధంలో ఉండేటువంటి వారిని క్షత్రియులు అని అంటుంటారు. ఈ రజోగుణ సంబంధంలో క్షత్రియులు. సో వీరు తన ప్రజలను రక్షించుకోవడం, క్షత్రి అంటే ఇక్కడ రక్షించేటువంటి, కాపాడేటువంటి వారు అని చెప్తుంటారు. సో కాబట్టి వారందరినీ కూడా కాపాడేటువంటి ధైర్య లక్షణాలు కలిగి ఉన్నటువంటి వారు క్షత్రియులు. ఇక ఈ 2 గుణాల యొక్క మిళితంగా ఉండేటువంటి ఆ సత్వ రజోగుణ సంబంధంలో ఉండేటువంటి కొందరు ఉంటారు, వారు వైశ్యులు అనబడతారు. వీరు సాధారణంగా పాలక వర్గంగాను, అలాగే బిజినెస్ చేసేటువంటి, అంటే ఈ సమాజానికి కావలసినటువంటి ఆర్థిక వనరులను, పాడి పంటలను సమకూర్చేటువంటి వారుగా ఈ వైశ్యులు ఉంటారు అని చెప్తారు. ఇక శారీరక శ్రమ ద్వారా
పనులు చేసేటువంటి వారు ఎవరైతే ఉన్నారో వారిని శూద్రులు అంటారు. అంతేకాని వారు పుట్టినటువంటి కుటుంబం కాదు ఇక్కడ. జన్మ వారు తీసుకున్నటువంటి ఏ కుటుంబంలో జన్మించాడు అనేటువంటిది కాదు అని చెప్తున్నారు ఇక్కడ. అంటే జన్మ సంబంధం లేకుండా వారు చేసేటువంటి కర్మలు వారి యొక్క గుణాలను ఆధారంగానే ఈ సమాజంలో 4 వర్గాలు ఉన్నాయి. అంతేగాని పుట్టుకకు సంబంధం లేదు అని ఇక్కడ మనం తెలుసుకోవలసినటువంటి విషయం. సో కాబట్టి ఈ సమాజంలో ఉండేటువంటి ఈ 4 వర్గాలు కూడా దీనికి సంబంధించినవి. సో కృష్ణుడికి మనకు ఉండేటువంటి మధ్య సంబంధం చూసినట్లయితే కృష్ణుడు మాయను నియంత్రించేటువంటి వాడు. ఆ కృష్ణుడి యొక్క రూపము శాశ్వతమైనటువంటిది. మనమేమో ఈ త్రిగుణాల చేత నియంత్రించబడతాము. మన శరీరము తాత్కాలికమైనది. అందుకే అక్కడ ఆ 4 వర్గాల గురించి చెప్పినా కానీ ఆయన వాటికి నాకు సంబంధం లేదు. అంటే ఈ త్రిగుణాలతో ఆయనకు సంబంధం లేదు. ఈ త్రిగుణాలు మానవులను ఈ త్రిగుణాలు ఆడిస్తూ ఉంటాయి. కానీ ఈ త్రిగుణాలు ఆయన యొక్క ఆధీనంలో ఉంటాయి కనుక వీటితో సంబంధం లేదు. అందుకే ఆ వర్గాలకు ఆయనకు సంబంధం లేదు అని చెప్తున్నారు. అలాగే ఇంకా చెప్తున్నారు ఆయన, కిం కర్మ కిమ కర్మేతి కవయోప్యత్ర మోహితా తత్తే కర్మ ప్రవక్ష్యామి యజ్ఞాత్వా క్షసే శుభాత్. ఇంకా ఆయన చెప్తున్నాను, కర్మ అంటే ఏమిటి, అకర్మ అంటే ఏమిటి అని అర్థం చేసుకోవడంలో వివేకవంతులు కూడా తికమక పడుతున్నారు. కావున ఇప్పుడు నేను నీకు కర్మ రహస్యం వివరిస్తాను. దీనిని తెలుసుకోవడం ద్వారా నిన్ను నీవు భౌతిక బంధనముల నుండి విడిపించుకోవచ్చు అంటూ ఆ భగవంతుడు అర్జునుడి ద్వారా మనకి ఆ కర్మ యొక్క రహస్యాలను తెలియచేస్తున్నారు. అంటే ఏమిటి కర్మ, ఏమిటి అకర్మ అనేటువంటి విషయాన్ని తెలుసుకోవడము అందరూ కూడా తికమక పడుతున్నారు. దానిని నేను వివరిస్తాను, విను అర్జున అంటూ చెప్తున్నా. కర్మను హ్యాపీ బోద్ధవ్యం బోద్ధవ్యం చ వికర్మణః అకర్మణశ్చ బోద్ధవ్యం గహన కర్మణో గతిః. సో ఇంకా చెప్తున్నాడు ఆయన, కర్మ రహస్యాలను గురించి అర్థం చేసుకోవడము చాలా క్లిష్టమైనది. అందుకే కర్మ, వికర్మ, అకర్మ ఈ మూడింటి యొక్క స్వభావమును గురించి తప్పకుండా తెలుసుకోవాలి అర్జున అంటూ తెలియచేస్తూ ఉన్నారు. సో సాధారణంగా మనం కర్మ అంటే పని చేసేటువంటిది. ఆ వేదాల ప్రకారంగా మనం చేసేటువంటి పనులు 3 రకాలుగా విభజించబడ్డాయని చెప్తారు. కర్మలు, వికర్మలు, అకర్మలు. కర్మలంటే సాధారణంగా ఇంద్రియ నియంత్రణము మరియు చిత్తశుద్ధికి దోహదపడే విధంగా ఉండేటువంటి శాస్త్ర విహితమైనటువంటి మంగళప్రదమైన పనులు, శుభప్రదమైనటువంటి పనులు ఏవైతే ఉన్నాయో వాటిని కర్మలు అంటారు. ఏవైతే శాస్త్రాలలో సూచించబడినవో అవి సాధారణమైనటువంటి కర్మలు అంటారు. ఇక వికర్మలు అంటే ఏవంటే శాస్త్రముల చేత నిషేధించబడినటువంటి అశుభకరమైనటువంటి పనులు, వీటిని వికర్మలు అని అంటారు. ఇవి హానికరమైనవి మరియు ఆత్మను అధపతనానికి దారి తీసేవిగా ఉంటాయి ఈ కర్మలు అని చెప్తున్నారు, ఈ వికర్మలు. ఇక అకర్మ ఏవైతే పనులు ఫలాసక్తి లేకుండా కేవలము భగవంతుని యొక్క ప్రీతి కోసము చేస్తూ ఉంటామో అటువంటి పనులను అకర్మలు అని చెప్తారు. వీటికి కర్మ ప్రతిక్రియలు ఉండవు, అంటే ఎటువంటి బంధనాలు ఉండవు అని చెప్తారు. తద్వారా జీవాత్మ ముక్తి పొందుతాడు అని చెప్తారు అకర్మలలో పాల్గొన్నటువంటి వారు. సో సాధారణంగా అకర్మలు అనేటువంటి భగవంతుని యొక్క సంబంధంలో చేసేటువంటి పనులు, ఆ భగవంతుని సంబంధంతో ఫలాపేక్ష రహితంగా భగవంతుని సంబంధంలో చేసి, కానీ ఏదో పుణ్యము ఫలాలను ఆశిస్తూ మనం చేసేటువంటివి సాధారణమైనటువంటి కర్మలు, మంచి పనులు. ఇక చేయకూడనటువంటి పనులు వికర్మలుగా చెప్తాం. సో ఇంకా చెప్తున్నారు, యస్య సర్వే సమారంభాః కామ సంకల్పవర్జితాః జ్ఞానాగ్ని దగ్ధ కర్మాణం తమాహు పండితంబుధాః. ఎవరి యొక్క సమస్త కర్మలు భౌతిక సుఖాల వాంఛలకు అతీతంగా ఉంటాయో మరియు ఎవరైతే తమ సమస్త కర్మల ప్రతిక్రియలను
ఆ ప్రతిక్రియలను జ్ఞానాగ్నిలో భస్మం చేస్తారో అట్టివారు జ్ఞానోదయమైన మునులచే పండితులు అనబడతారు, యోగులు పండితులు అనబడతారు అని చెప్తున్నారు. అంటే ఇక్కడ ఎవరు పండితులు, జ్ఞానులు అని అనబడతారు అనేటువంటి విషయాన్ని తెలియజేస్తున్నారు. ఎవరైతే సమస్త కర్మల యొక్క భౌతిక సుఖాల వాంఛలకు అతీతంగా ఉంటారో, ఎవరైతే సమస్త కర్మల యొక్క ఫలాలను వారి యొక్క జ్ఞాన అగ్నిలో భస్మం చేస్తారో అట్టివారు జ్ఞానోదమైనటువంటి మునుల చేత పండితులు అని పిలువబడతారు అర్జున అని చెప్తున్నారు. ఇంకా చెప్తున్నారు, త్యక్త్వా కర్మ ఫలా సంఘం నిత్య తృప్తో నిరాశ్రయః కర్మణ్యభిప్రవృత్తోపి నైవ కించిత్ కరోతి సహా. సో అటువంటి జనులు, ఆ పండితులుగా పిలువబడేటువంటి ఆ జనులు తమ కర్మ ఫలములపై ఆసక్తి మమకారాన్ని త్యజించిన పిదప ఎల్లప్పుడూ తృప్తితో ఉంటారు మరియు బాహ్య వస్తు విషయములపై ఆధారపడరు. కర్మలలో నిమగ్నమై ఉన్న వారు ఏమీ చేయనట్లే, ఎందుకంటే అకర్మలవుతాయి, అవి భగవంతుని సంబంధంలో చేస్తూ ఉంటుంటారు కనుక ఆ చేసిన పనులు కూడా వాటి యొక్క ఎటువంటి బంధనాలను అవి కలిగి ఉండవు అని చెప్తారు. ఇంకా చెప్తున్నారు ఆయన, యదృచ్ఛా లాభ సంతుష్టో ద్వంద్వాతీతో విమత్సరః సమ సిద్ధవసిద్ధౌ చ కృత్వాపి న నిబధ్యతే. ఇంకా ఆయన చెప్తున్నారు, అప్రయత్నంగానే లభించిన దానితో సంతృప్తి చెంది అసూయారహితులై వారు జీవన ద్వంద్వాలకు అంటే సుఖదుఖాలకు లాభ నష్టాలు వంటి ఆ ద్వంద్వాలకు అతీతులై ఉంటారు అని చెప్తున్నారు ఎవరైతే ఆ జ్ఞానులు. సో కాబట్టి వారు ఆ జ్ఞానులు అనేటువంటి వారికి అప్రయత్నంగా లభించిన వారితో వారు తృప్తి పడతారు. అంటే భగవంతుని యొక్క కృప ద్వారా ఏది లభించిందో దానితోనే తృప్తి పడతారు. వారు ఎటువంటి అసూయను కలిగి ఉండరు అని చెప్తున్నారు. అలాగే సుఖదుఖాలు లాభ నష్టాలు అనేటువంటి వాటికి వారు అతీతులుగా ఉంటారు అని చెప్తారు. అటువంటి వారు అన్ని విధములైనటువంటి పనులు చేస్తూ ఉన్నా వారు ఆ గెలుపోటములతో సమత్వ బుద్ధితో ఉండి వారు తమ కర్మలచే బంధింపబడరు. అంటే అది గెలుపైన ఓటమి అయినా సమానంగానే దాన్ని స్వీకరిస్తారు. సమబుద్ధితో దాన్ని రెండింటినీ కూడా సమానంగా స్వీకరిస్తారు. తద్వారా వారు ఆ కర్మల చేత బంధింపబడి ఉండరు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, యజ్ఞశిష్టామృత భుజో యాంతి బ్రహ్మ సనాతనం నాయం లోకోస్య యజ్ఞస్య కుతో అన్య పురుషత్తమా. ఇంకా చెప్తున్నారు ఆయన, యజ్ఞం యొక్క రహస్యము తెలిసిన వారు దానిని ఆచరించి అమృత తుల్యమైన దానిని స్వేషమును స్వీకరించి పరమ సత్యం దిశగా పురోగమిస్తారు. ఓ కురువంశ శ్రేష్ఠుడా, ఏ విధంగా యజ్ఞము చేయని వారు ఈ లోకంలో గాని పరలోకంలో గాని ఎటువంటి సుఖమును పొందజాలరు. అంటే ఇక్కడ యజ్ఞము అంటే మామూలుగా అగ్నిహోత్రాదులు చేసి ఏదో చేయడం అని కాదు. మనం ఇంతకు ముందు అనుకున్నాం, వారి యొక్క స్వధర్మాలను వారు ఎవరైతే నిర్వహిస్తారో, అంటే ఆ యజ్ఞం యొక్క రహస్యాన్ని తెలుసుకొని దాన్ని ఆచరించి దాని యొక్క ఫలితాలని, ఆ అమృత తుల్యమైనటువంటి వాటి యొక్క ఫలితాలను, అలాగే వేదాలలో కొన్ని యజ్ఞాలు కూడా సూచించబడ్డాయి, వాటిని కూడా చేయడం ద్వారా వాటి యొక్క ఫలాలు వస్తాయి అని చెప్తారు సోమరసం వంటి. సో వాటిని స్వీకరించి పరమ సత్యం దిశగా వారు, అంటే ఏదైతే వాస్తవమో దానిని వారు తెలుసుకొని అటువైపుకు వారు ప్రయాణిస్తారు. అంటే ఆత్మతత్వాన్ని తెలుసుకొని. సో కనుక చెప్తున్నారు ఆయన, ఓ అర్జున, ఓ కురువంశ శ్రేష్ఠుడా, అటువంటి యజ్ఞమును ఆచరించినటువంటి వారు ఈ లోకంలో గాని పరలోకంలో గాని ఎటువంటి సుఖాన్ని వారు పొందలేరయ్యా అర్జున అంటూ చెప్తున్నారు. సో ఇంకా చెప్తున్నారు ఆయన, ఈ వివిధ రకాల యజ్ఞములు అన్నీ వేదముల యందు వివరించబడ్డాయి.
ఆ వేదాలలో సూచించబడినటువంటి యజ్ఞాల గురించి చెప్తున్నారు. అవి విభిన్న రకాల పనుల నుండి ఉద్భవించినవి అని తెలుసుకొనుము. ఈ జ్ఞానమే నీ యొక్క భౌతిక బంధ చిక్కుముడిని ఖండించి వేస్తుంది అని చెప్తున్నారు. సో ఈ విధంగా ఆ వివిధ రకాలైనటువంటి యజ్ఞాలు, మరి ఏవి చెయ్యాలి, ఏవి మంచివి, ఏది చేయకూడదు అనేటువంటి విషయాల్లో వాటన్నిటికీ కూడా వేదాలు ప్రామాణికము అని చెప్తున్నారు. ఇవన్నీ కూడా వివిధ రకాలైనటువంటి కర్మల నుండి ఉద్భవించినవే. సో ఇది తెలుసుకున్నటువంటి వాడు ఈ భవబంధనాల నుండి విడిపింపబడతాడు. అంటే ఆ భౌతిక బంధం యొక్క చిక్కుముడిని ఖండించి వేస్తుంది ఆ జ్ఞానము అని చెప్తున్నారు. ఇంకా ఆయన చెప్తూ ఉన్నారు, తద్విద్ధి ప్రణిపాతేన పరిప్రశ్నేన సేవయా ఉపదేక్ష్యంతి తే జ్ఞానం జ్ఞానినస్తత్వదర్శనః. సో ఇక మరి ఆ జ్ఞానాన్ని పొందడానికి ఆయన మనకి ఇక్కడ తెలియచేస్తున్నారు. ఒక ప్రామాణికమైనటువంటి గురువుని చేరి సత్యమును నేర్చుకొనుటకు ప్రయత్నించుము. వినయంతో ఆయనని ప్రశ్నలు అడుగుతూ ఆయనకు సేవ చేయుము. అటువంటి జ్ఞాని నీకు జ్ఞానోపదేశము చెయ్యగలడు. ఎందుకంటే అతను స్వయంగా యథార్థమును దర్శించినవాడు. సో కాబట్టి ఆయన చెప్తున్నారు ఇక్కడ, ఈ సత్యము ఇవన్నీ తెలిసినటువంటి ఒక ప్రామాణికమైనటువంటి గురువుని చేరి ఆ గురువు ద్వారా జ్ఞానాన్ని నేర్చుకోవాలి అని చెప్తున్నారు. సో దానికి ఆయన ఆచరించి చూపించారు. ద్వాపరయుగంలో కృష్ణ భగవానుల వారు సాందీప ముని దగ్గరికి వెళ్ళి ఆయన గురువుగా స్వీకరించి ఆ విద్యలన్నీ కూడా నేర్చుకున్నారు అని చెప్తారు. సో మరి ఎందుకు మరి గురువు యొక్క జ్ఞానము యొక్క అవసరం ఏమిటి అంటే, గురువు నుండి పొందినటువంటి జ్ఞానం యొక్క మహిమలను కూడా ఈ శ్లోకాలలో కృష్ణ భగవానులు వారు చెప్తున్నారు. ఓ అర్జున, ఆత్మదర్శి అయినటువంటి గురువు అంటే ఆత్మ జ్ఞానాన్ని పొందినటువంటి ఆ గురువు ద్వారా జ్ఞానోదయము సాధించిన పిమ్మట నీవు మరలా మోహంలో పడవు. అంటే గురువు ద్వారా అంటే యథార్థమైనటువంటి జ్ఞానం తెలుస్తుంది గురువు ద్వారా. సో అలాంటి జ్ఞానము మళ్ళీ మోహంలో పడే విధంగా చేయదు అని చెప్తున్నారు. ఎందుకంటే ఈ జ్ఞాన ప్రకాశంతో నీవు సమస్త ప్రాణులు భగవంతుని అంశలే అని, అవి నాయందే స్థితమై ఉన్నాయి అని గ్రహిస్తావు. అంటే ఈ సృష్టి అంతా కూడా భగవంతుని కారణంగానే ఉన్నది అని. సో ఇవన్నీ కూడా ఈ సృష్టిలో ఉండేటువంటి జీవులన్నీ కూడా ఆ పరమాత్ముడి యొక్క అంశలే అని, ఈ అనంతంగా ఉండేటువంటి జీవులన్నీ కూడా ఆ భగవంతుడి యొక్క అంశలే అని, అవన్నీ కూడా ఆ భగవంతుని యందే స్థితమై ఉన్నాయి అని తెలుసుకోవడం జరుగుతుంది గురువు ద్వారా పొందినటువంటి జ్ఞానము ద్వారా అని చెప్తున్నారు. ఇంకా ఆ గురువు ద్వారా పొందినటువంటి జ్ఞానం ఏదైతే ఉందో అది ఈ కష్టాల యొక్క సాగరాన్ని దాటిస్తుంది అని చెప్తున్నారు. ఆయన చెప్తున్నారు ఇక్కడ, పాపులందరిలో పరమ పాపిష్టివారు అని పరిగణించబడిన వారు కూడా ఆధ్యాత్మిక దివ్య జ్ఞానమని పడవలో స్థితులై ఉండి ఈ ప్రాపంచిక భవసాగరాన్ని దాటిపోవచ్చు అని చెప్తున్నారు. సో అంటే ఎవరైతే అంతకు ముందు వాటితో సంబంధం లేకుండా ఎన్నెన్నో పనులు చేసినటువంటి పాపిష్టి పనులు చేసినటువంటి వారైనప్పటికీ కూడా ఈ ఆధ్యాత్మికమైనటువంటి జ్ఞానాన్ని పొందుతూ ఆ ఆధ్యాత్మికమైనటువంటి దివ్య జ్ఞానము అనేటువంటి ఆ భక్తి మార్గంలో స్థితులై ఉంటారో, ఆ భక్తి ఆ ఆధ్యాత్మిక జ్ఞానము అనేటువంటి పడవలో ఉంటారో, అటువంటి వారు ఈ భవబంధనాల నుండి సులభంగా ఈ సంసార సాగరం, ఈ భవసాగరం ఏదైతే ఉందో దాన్ని దాటిపోవచ్చు అని చెప్తున్నారు. కాకపోతే ఆ ఆధ్యాత్మికం అనేటువంటి దివ్య జ్ఞాన పడవలో స్థితులై ఉండాలి. ఆ భక్తి మార్గాన్ని వారు అనుసరిస్తూ ఉండాలి. అటువంటి ఆ జ్ఞానం పొందినటువంటి ఆధ్యాత్మిక జ్ఞానం, ఆ గురువు ద్వారా పొందినటువంటి ఆధ్యాత్మిక జ్ఞానము ఈ భవబంధనాలన్నింటినీ కూడా దాటిస్తుంది అని చెప్తున్నారు. సో ఇంకా అన్ని పాపపు ప్రతిచర్యల నుండి కూడా బయటపడేస్తుంది అని చెప్తున్నారు. గురువు ద్వారా పొందినటువంటి జ్ఞానము అంటే అది భగవంతుని యొక్క జ్ఞానం. ఇది ఇక్కడ మనం పొందేటువంటి. సో అదే చెప్తున్నారు, ఓ అర్జున,
మండే అగ్ని కట్టెలను బూడిద చేసినట్లు జ్ఞానాగ్ని కూడా భౌతిక కర్మల నుండి జనించే ఫలాలన్నింటినీ భస్మం చేస్తుంది. ఈ కర్మ బంధనాలు అంటున్నాము కదా. సో ఈ కర్మలు మనం చేసినటువంటి కర్మల వల్ల పుట్టినటువంటి ఫలాలు ఏవైతే ఉన్నాయో, బంధనాలు ఏవైతే ఉన్నాయో, ఈ బంధనాలన్నింటినీ కూడా ఆ ప్రామాణికమైనటువంటి గురువుల ద్వారా భగవంతుని సంబంధం ఉన్నటువంటి ఆ జ్ఞానాన్ని పొందినట్లయితే, ఆ జ్ఞానము ద్వారా ఈ పాపపు కర్మలన్నీ కూడా, ఈ బంధనాలన్నీ కూడా అవి భస్మం చేయబడతాయి. ఏ విధంగా అయితే కట్టెలను కాలిస్తే అగ్ని కట్టెలను కాల్చి బూడిదగా చేసి భస్మం మిగులుస్తుందో, అలాగే ఈ బంధనాలన్నింటినీ కూడా జ్ఞానము దహించి వేస్తుంది. కాబట్టి ఆ బంధనాలన్నింటి నుండి కూడా ఆ జీవుడిని ముక్తి చేస్తుంది అని చెప్తూ ఉన్నారు. మరి ఎవరు ఆ దివ్యమైనటువంటి జ్ఞానాన్ని సాధించగలరు అనేటువంటి విషయాన్ని కూడా ఆ భగవంతుడు ఇక్కడ తెలియచేస్తున్నారు. శ్రద్ధావాన్ లభతే జ్ఞానం తత్పర సంయతేంద్రియః జ్ఞానం లబ్ధ్వా పరాం శాంతి మచిరేనాధిగచ్చతి. సో మరి ఎవరు ఆ దివ్యమైనటువంటి జ్ఞానాన్ని, ఆ భగవంతునితో సంబంధం ఉన్నటువంటి ఆ దివ్య జ్ఞానాన్ని పొందగలరు అనే దాన్ని ఇక్కడ చెప్తున్నారు. దివ్య జ్ఞాన తత్పరుడై శ్రద్ధ విశ్వాసాలు కలిగినటువంటి వాడు, తమ మనో ఇంద్రియాలను నియంత్రణ అభ్యాసం చేసిన వారు దివ్య ఆధ్యాత్మిక జ్ఞానాన్ని పొందుటకు అర్హుడు అగును. అంటే దివ్య జ్ఞాన తత్పరుడై, అంటే ఈ భగవంతునితో సంబంధం ఉన్నటువంటి ఆ జ్ఞానాన్ని నేర్చుకోవాలి అనేటువంటి జిజ్ఞాసువుడు అయి, శ్రద్ధ మరియు విశ్వాసాలు కలిగి, తన యొక్క మనో ఇంద్రియాలను, మనసును, ఇంద్రియాలను నియంత్రణ అభ్యాసం చేసినటువంటి వారికి ఈ దివ్య జ్ఞానాన్ని పొందుటకు అర్హత ఉంటుంది అర్జున అంటూ చెప్తున్నారు. ఇటువంటి శ్రేష్టమైన అలౌకిక జ్ఞానంతో వారు అతి త్వరగా శాశ్వతమైన పరమశాంతిని పొందుతారు. సో ఎవరైతే ఈ ఆధ్యాత్మిక జ్ఞానాన్ని పొందుతూ ఉన్నారో, ఆ ఆధ్యాత్మికమైనటువంటి జ్ఞానం ఏదైతే ఉందో, ఆ జ్ఞానము వారిని త్వరగానే ఈ భవబంధనాల నుండి ముక్తి చెందించి వారిని పరమశాంతి పొందే విధంగా, వారు శాంతియుతంగా ఉండే విధంగా, ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకునే విధంగా ఈ దివ్య జ్ఞానము తోడ్పడుతుంది వారికి, ఈ భక్తి మార్గం వారికి తోడ్పడుతుంది అర్జున అంటూ తెలియచేస్తూ ఉన్నారు. సో మరి ఎవరు ఈ దివ్యమైనటువంటి జ్ఞానాన్ని సాధించలేరు, ఎవరు సాధించగలరు అంటే చెప్పారు, దివ్య జ్ఞాన తత్పరులై శ్రద్ధ విశ్వాసాలు కలిగి మనో ఇంద్రియాలను ఆధీనపరుచుకొని ఉంటారో వారు ఆ దివ్యమైనటువంటి జ్ఞానాన్ని పొందుతారు. వారు అటువంటి వారు వెంటనే శాంతిని పొందుతున్నారు. అంటే ఆ భగవంతుడి యొక్క ధామాన్ని చేరుకుంటారు, ఆత్మ యొక్క పరమ గమ్యాన్ని చేరుకోగలుగుతారు అని చెప్తున్నారు. మరి ఎవరు సాధించలేరు అంటే చెప్తున్నారు ఇక్కడ, అజ్ఞ శ్రద్ధ దానచ్చ సంశయాత్మ వినశ్యతి నాయం లోకోస్తి నరోప న పరో నసుకం సంశయాత్మనః. సో ఆయన చెప్తున్నారు, జ్ఞానము విశ్వాసము రెండూ లేని వారు అజ్ఞాచ అశ్రద్ధ దానచ్చ అంటున్నారు. సో కాబట్టి జ్ఞానము విశ్వాసము రెండూ లేని వారు, అలాగే సంశయాత్మన అంటే అనుమానము పడేటువంటి స్వభావము కలిగినటువంటి వారు భగవద్జ్ఞానాన్ని పొందలేరు. అలాగే సందేశించేటువంటి మనసు కలవారికి ఈ లోకంలో గాని పరలోకంలో గాని సుఖము ఉండదు. ఎప్పుడు అనుమానపడేటువంటి వారికి, అంటే ఈ భక్తి అంటారు, దీంట్లో ఏం కలుగుతుంది, లేదా జపం చేయమంటున్నారు, జపం చేస్తే ఏమొస్తుంది, నామాలు పలకడమే కదా, అలా కొంత ఉండేటువంటి సందేశించేటువంటి వారికి ఈ భగవద్జ్ఞానము పొందలేరు అని చెప్తున్నారు. అటువంటి సందేహించేటువంటి స్వభావాన్ని కలిగినటువంటి వారు ఈ లోకంలో గాని పరలోకంలో గాని
వారు సుఖాన్ని పొందలేరు అని తెలియచేస్తున్నారు. చెప్తూ ఈ విధంగా ఈ అధ్యాయం చివరి శ్లోకంలో ఈ విధంగా తస్మాదజ్ఞాన సంభూతం కృత్సం జ్ఞానసినాత్మనాః చిత్వైనం సంశయం యోగం ఆతిష్టోత్తిష్ట భారత. సో అందువల్ల అజ్ఞానము నుండి నీ హృదయంలో తలెత్తిన సందేహాలను జ్ఞాన ఆయుధము ద్వారా ఖండించు. ఓ భరత వంశస్థుడా, యోగలో స్థితుడవై యుద్ధము చేయలెమ్ము. సో ఆయన్ని మరలా ఆయనకి ఇవన్నీ కూడా బోధించి, ఈ దివ్యమైనటువంటి జ్ఞానాన్ని బోధించి, దీనిలో జ్ఞాన కర్మ సన్యాసము అన్ని కూడా బోధించి చివరికి చెప్తున్నారు మళ్ళీ తస్మాదజ్ఞాన సంభూతం కృత్సం జ్ఞానాస్మి నాత్మన చిత్వైనం సంశయం యోగం ఆతిష్టోత్తిష్ట భారత అని చెప్తున్నారు. సో కాబట్టి ఓ అర్జున, నీలో ఉన్నటువంటి అజ్ఞానము ద్వారా నీ హృదయంలో తలెత్తినటువంటి సందేహాలు, మోహము, కారుణ్యము అనేటువంటివి అన్నవి అన్ని కూడా నీలో ఈ అజ్ఞానం వల్ల, ఈ ఆత్మజ్ఞానము ఇవన్నీ లేకపోవడం వల్ల నీలో ఉండేటువంటి ఆ జ్ఞానము ద్వారా నీ హృదయంలో తలెత్తినటువంటి ఆ సందేహాలన్నింటినీ కూడా జ్ఞాన ఆయుధము ద్వారా ఖండించవయ్యా అర్జున అని చెప్తున్నా. ఓ అర్జున, యోగలో స్థితుడవై యుద్ధం చేయలేము. సో కాబట్టి ఆ విధంగా నీవు ఈ దివ్యమైనటువంటి జ్ఞానాన్ని పొంది ఆ ఫలాపేక్ష రహితమైనటువంటి భగవత్ సంబంధంలో, యోగా అంటే భగవంతుని సంబంధంలో, ఆ భగవంతుని సంబంధంలో నీవు యుద్ధం చెయ్యవయ్యా అర్జున అంటూ ఆయన్ని మరలా కార్యోన్ముఖుని చేస్తున్నారు తన యొక్క కర్తవ్యాన్ని నిర్వర్తించడానికి. సో కనుక ఆ విధంగా మనము ఆ జ్ఞానాన్ని పొందడానికి ఈ కలియుగంలో మనకున్నటువంటి మహోత్తరమైనటువంటి అవకాశం ఆ భగవన్నామాన్ని జపించడం. అందరూ కూడా ఒకసారి జపించండి. హరే కృష్ణ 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 హరే హరే, హరే రామ రామ రామ